যদি স্যার ম্যাডাম কোনোদিনও পড়াশোনা শিখিনি আমি কি করে হাই হ্যালো বলবো বলুন? তবু স্যার আপনাদের বলছি নমস্কার স্যার, নমস্কার ম্যাডাম। नमस्कार, क्या नाम है आपका? স্যার ম্যাডাম এক অসহায় অভাগা নিখিল। जानते हैं, सब जानते हैं विनीत। कहाँ से आप? তাই আমার তো কোনো থাকার জায়গা নেই, তাই আমি এসেছি অনেক দূর কলকাতার থেকে। क्यों क्यों ऐसा क्यों ऐसा? কেননা স্যার ম্যাডাম একটি অ্যাক্সিডেন্টে আমার মা বাবাকে হারিয়েছি। अरे बाप এই পথ থেকে আমার এই পৃথিবীটা আপন বলতে কেউ থাকলো না। আমি স্যার ম্যাডাম লোকের পায়ের কাছে বসে তারপর ভিক্ষা করে আজকে আমি এই আইডল মঞ্চে এসেছি। मेरे दिल से ये दुआ है कि आपको इस स्थिति में कभी फिर से होना ना पड़े। आप प्लीज मत रोइए, आपको दुनिया की सारी खुशियां मिले, आपके जितने भी गम हैं वो सारे दूर हो जाएं। मैं नेहा कक्कर दिल से बोल रही हूँ कि मैं ही नहीं पूरा भारत देश अब से आपका फैन होगा। क्या बात है, वाह वाह वाह, क्या बात है। कितने साल के? আমার বয়স ম্যাডাম মাত্র 5 বছর। काम क्या करते हैं आप? আমি আর কি কাজ করব ম্যাডাম বলুন? আমি রাস্তাঘাটে ভিক্ষা করি, আর আমি কি কাজ করব বলুন? আমি তো একজন ছোট অনাথ শিশু, তাই আমি যদি কারোর কাছে কাজের জন্য যাই তারা আমাকে দূর দূর করে তাড়িয়ে দেয়। अरे रे रे, ऐसा नहीं होगा। কেউ আমাকে একটিবারের জন্য একটু ভালোবাসলো না। गाना सीखे हो? না ম্যাডাম, আমি গান কি করে শিখবো বলুন? আমি তো একজন ভিখারি। গান করতে গেলে তো অনেক টাকা পয়সা লাগে। আমার মা বাবা বেঁচে থাকতে যতটুকু গান করিয়েছিল সেটা নিয়ে আমি গান করি। वाह, क्या बात है। आप यहाँ क्या करने आए? আজ স্যার ম্যাডাম আমি আইডল মঞ্চে এসেছি আপনাদের একটি খুব কষ্টের দুঃখের একটি গান শোনানোর জন্য। কেননা স্যার ম্যাডাম আমার মা বাবা তো অনেক ছোটবেলায় মারা গেছে, কেউ একটিবারের জন্য আজ আমাকে ভালোই বাসলো না। আমি তো একজন ছোট্ট শিশু, আমার দিকে কেউ তাকিয়ে দয়া মায়াও করে না। बहुत सच्चे लोग होते हैं ना मेरा। এই যে স্যার ম্যাডাম আমি এই ছিঁড়া জামা কাপড় পরে তারপর আমি আইডল মঞ্চে এসেছি। আমার মা বাবা যদি বেঁচে থাকতো তারা আমাকে এই জামা কাপড় পরে এই আইডল মঞ্চে আসতে দিত? তারা তো কখনোই আসতে দিত না। তারা আমাকে ভালো করে তারপরে এই আইডল মঞ্চে পাঠাতো। बेटा अभी तक समझ नहीं पा रहा है कि उसका पिता बच्चों को प्राउड फील कराने के लिए क्या क्या नहीं कर रहा है। माँ तो 9 महीने पालती है, लेकिन एक बाप जिंदगी भर बच्चे को पालता है। আমার ভাগ্যটা স্যার ম্যাডাম এতই খারাপ, আমি ওই বিধাতার কাছে আমি কি দোষ করেছি? আমার এই দেখো ছোট অবস্থায় কেন আমার মা বাবা আমার কাছ থেকে কেড়ে নিল? আমি কোথায় এখন মা বাবা স্নেহ ভালোবাসা পাবো? সেইটা না আমি এখন রাস্তায় পাগলের মতো ঘুরে বেড়াই। ডাস্টবিনে যেই খাবার একটু খাবার ফেললে সেই খাবার খেয়ে আজকে আমি বেঁচে আছি। আমার খুব কষ্ট হয় যখন তার মা সন্তানের হাত ধরে নিয়ে যায়, তাদের কত সুন্দর করে খাইয়ে দেয়, তাদের কত আদর করে। আমারও মনে ইচ্ছা হয় যে আমাকে কেউ খাইয়ে দিক, আদর করুক। से घिनौना काम कोई कर ही नहीं सकता। यहाँ आप आए हो, सबसे पहले गाना शुरू करने से पहले आपसे मैं गले मिलना। কিন্তু আমার মা बाबा নেই বলে আমার মুখ দেখে কেউ কষ্টটা বুঝলো না। আমি তো একদম ছোট্ট শিশু, আমার তো একটা জীবন আছে। सही बात है। क्या बात। वाह। কিন্তু এই লোকজন এই সমাজ আমাদের কখনোই বুঝলো না। এরকম আমার মতো শিশুরা কত রাস্তাঘাটে পড়ে আছে, তাদের পাশে কেউ দাঁড়ায় না। मुझे अरे यार, तुम्हें रोते हुए देख के बिल्कुल नहीं अच्छा लग रहा है, क्योंकि तुम खुशियाँ डिजर्व करती हो, तुम ये डिजर्व करती हो। को देख के मुझे लगता है कि काश मुझ में ऐसी हिम्मत होती। তাই স্যার ম্যাডাম আজকে আমি অনেক সামনে ও আশা নিয়ে আপনাদের সামনে দাঁড়িয়েছি, তোমার সামনে আমাকে একটু সাহায্য করবে। आपका जो सपना है, अगर आप सच्ची मन से देखते हैं वो सपना और आप उतने काबिल हैं वो सपना देखने के, तो डेफिनेटली हम आपको आगे लेके जाएंगे। ये पक्का वादा है, अगर आप डिजर्व करते हैं तो। আর আমাকে ভিখারি বলে কোনো অবহেলা করবেন না। बिल्कुल बिल्कुल।
আপনারা সবাই আমাকে প্রাণ ভরে আশীর্বাদ করবেন যেন আমি ভালোভাবে গানটি গাইতে পারি। तुमने बहुत सही प्लेटफॉर्म चुना है बिकॉज इससे बड़ा देश का कोई प्लेटफॉर्म नहीं है। तो हमारा आशीर्वाद, हमारा प्यार तुम्हारे আর আপনাদের সবাইকে প্রণাম জানিয়ে আমি আমার গান শুরু করছি। নমস্কার। आज पूरा देश तुम्हें देख रहा है और मुझे पता है कि सबकी दुआएं अभी ना आपके ऊपर है। एवरीबडी सिंग विनीत तू गा दे, विनीत तू गा दे, विनीत तू गा दे। ऑल द बेस्ट, बहुत अच्छे से गाओ। আমার মুখ দেখে তো বুঝলো না কে, চাইলো না কেউ ফিরে, আমি দুঃখের বোঝা বয়ে গেলাম জনম ভরে, আমি দুঃখের বোঝা বয়ে গেলাম জনম ভরে, আমি দুঃখের বোঝা বয়ে গেলাম জনম ভরে। আমার মুখ দেখে তো বুঝলো না কে, আমার মুখ দেখে তো বুঝলো না কে, চাইলো না কেউ ফিরে, আমি দুঃখের বোঝা বয়ে গেলাম জনম ভরে, আমি দুঃখের বোঝা বয়ে গেলাম জনম ভরে। আচরণে বিচারণে বুঝতে আমি আমি যাকে আপন ভাবি তারা পর সবার, তাই আমরা আমার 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 করে সারাটা দিন আমরা কাটিয়ে দিই, তাই না? এই বাড়ি আমার, নারী আমার, এই ঘর আমার, কিন্তু সেই শেষের দিনে আমাদের হরিনাম বিনে আর কোনো গতি নাই। তাই কি বলেছে? আচরণে বিচারণে বুঝতে আমি আমি যারে আপন ভাবি তারা পর সবার, লাঞ্ছনা গঞ্জনা যত দুঃখ আমার অবিরত, লাঞ্ছনা গঞ্জনা যত দুঃখ আমার অবিরত, গেল নয়ন অনামিত, গেল নয়ন অনামিত, প্রাণের মায়া বুকে পুরে দুঃখের বোঝা বয়ে গেল
দুঃখের বোঝা বয়ে গেলাম জনম ভরে। ভাজা পুত্র বন্ধু যত আত্মীয় আত্মসুখে সুখে তারা বোঝে বা কজ। ভাজা পুত্র বন্ধু যত আত্মীয় আত্মসুখে সুখী তারা বোঝে বা কজ। কি যে আমি করি এখন কারো কাছে পাই না রে মন। কি যে আমি করি এখন কারো কাছে পাই না রে মন। বৃথাই গেল সাধের জীবন, বৃথাই গেল সাধের জীবন। ভালো হয় মরে গেলে দুঃখের বোঝা বয়ে গেলাম জনম ভরে। আমি দুঃখের বোঝা বয়ে গেলাম জনম ভরে। ভেবে কই প্রভাত চন্দ্র রয়েছ কথা জীর্ণ তরি ভাসে আমার অকুল দরিয়া। ভেবে কই প্রভাত চন্দ্র রয়েছ কোথা জীর্ণ তরি ভাসে আমার অকুল দরিয়া। বেলার শেষে জীবন সন্ধ্যায় দেখা দিও দয়াল আমায়। বেলার শেষে জীবন সন্ধ্যায় দেখা দিও দয়াল আমায়। পার করো ভব দরিয়া, পার করো ভব দরিয়া। আপন বৈঠা ধরে দুঃখের বোঝা বয়ে গেলাম জনম ভরে।
দুঃখের বোঝা দুঃখের বোঝা দুঃখের বোঝা বয়ে গেলাম জনম ভরে। ये चीर दो दिल